아니잖아 이거 그냥 좀. 따뜻따뜻따뜻따뜻 범범범. 아 오늘 내가 피부했거든 준호께서 내가 다 맞췄어. 다 맞췄어 내가. 그래서 내가 포인트 좀 줬는데 근데 야 어씨. 내가 좀 한 번 안 던질 때가 있어. 어떤 판은 어떤 판인 줄 알아? 어떤 판? I'm a bad 이런 나온 노래 내가 절대 안 써. 근데 야, 나도 원래는 내가 던지는 역할이 아니고 나는 잡는 역할이거든? 아, 너 잡는 건데? 나는 잡는 걸 되게 잘해. 던지는 거 겁나 잘해. 뭐, 그럴 수 있지. 사람마다 다르니까. 야, 근데 오히려 성격이 안 맞는 친구랑 오히려 친구가 잘 됐네. 그건 맞아. 만약에 내가 뻑살을 좋아하거든, 실제로. 근데 너 닭다리를 좋아해. 그러면 치킨 한 마리 같이 먹어. 나 실제로 뻑살 좋아해. 저 코인 먹고 싶은데? 너는 아이템에도 포인트 같은 거 있어? 우리는 칭찬 스티커 있어. 야, 우리도 스티커야. 스티커를 다 모으면 주넘길 줘. 그래? 주넘길 줘. 하나를 줘. 하나가 마켓이라는 시장이 있거든. 시장놀이 같은 거. 거기서 돈을 쓸 수 있어. 야, 우리는 이게 뭐냐면은 이게 칭찬 스티커를 몇 개를 모으면은 그 문화상품권이랑 이게 메달을 줘. 너 메달 받은 적 있어? 나 메달 받은 당연히 있지. 얘 방방동이 안 돼. 얘 방방동 없어. 아니 없어. 아니 없어요. 저 없거든 이거. 8분 동안 없는 건데. 오케이. 이제 됐어. 아니 너 나와. 이 불탕으로 통과한 게 야 복숭아 상으로가 있다고? 있어. 그 왕가탕으로 이렇게 딱딱한 그거가 내가 생각하는. 내가 생각하는 그거지. 너무 싫어. 이거 믹스는 조금 다르지? 진짜. 오. 101에서 110에서 115? 115? 얘 되게 늦게 눌러야 되네. 야, 붕어빵 탕후루 알아?